플립플룩과 댄댄을 이용한 리듬이고요. 아주 간단합니다. 그랩 없이 플립플룩을 두 번 후에 댄댄을 한 번 하면 완성되는 리듬입니다. 주의할 점은 플립플룩을 쉐이커 반동, 댄댄은 손목의 회전 구분하면서 하시면 정확한 리듬을 연주하실 수 있습니다. 플립플룩을 쉐이커 반동, 댄댄은 손목의 회전 구분을 연주합니다. 플립플룩을 쉐이커 반동, 댄댄은 손목의 회전 구분을 연주합니다. 플립플룩을 쉐이커 반동, 댄댄은 손목의 회전 구분을 연주합니다. 플립플룩을 쉐이커 반동으로 연주합니다. 플립플룩을 쉐이커 반동으로 연주합니다. 플립플룩을 쉐이커 반동으로 연주합니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.